చము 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 బిందియా చము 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 బిందియా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి. అండ్ వీడియో గురించి నైసనో గుడనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో మన ఛానల్ని కొత్త వాళ్ళు చూస్తూ ఉంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ టెలిగ్రామ్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో స్టార్ట్ చేసుకుందాం. 3 millisecond దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటో సేమ్ ఉంటుంది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోవాలి. సో ప్రతిరోజు చెప్పే మాట ఇది. సో కంటిన్యూగా మీరే చూసుకొని యాడ్ చేసుకోవచ్చు. సింపుల్ ఉంటుంది. కొత్త వాళ్ళకు చెప్తున్నా, పాత వాళ్ళు అయితే ఈజీగా యాడ్ చేస్తారు. సో ఫ్రెండ్స్, లాస్ట్ వరకు ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి కంటిన్యూగా. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి సో బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టూ ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ సెకండ్ ఫోటో ఉంది, 26 millisecond దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇవ్వండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోండి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సింపుల్ అండ్ ఈజీలో ఉంటుంది. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్ యాడ్ చేసుకోవాలి. మళ్ళీ ఒక ఫోటో గ్యాప్ ఇవ్వాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి 2 ఫొటోస్. ఈజీ ప్రాసెస్ ఉంటుంది. ఎక్కువ చెప్పాల్సిన అవసరం కూడా లేదు. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 28 సెకండ్ 12 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో వదిలేసాంగా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో మళ్ళీ పేస్ట్ చేసుకోవాలి. సో మళ్ళీ సేమ్ 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. ఇదే ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. కంటిన్యూ ప్రాసెస్. సో 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్, ప్రతి దానికి సేమ్ ఉంటుంది. 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో మిస్ అవ్వకుండా 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఈజీ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో కన్ఫ్యూజ్ అవ్వాల్సిన అవసరమే లేదు. దీనికి సింపుల్ అండ్ ఈజీలో ఉంటుంది వీడియో. సో లాస్ట్ వరకు ఇలాగే ఒక్కటే ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. మళ్ళీ ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ గ్యాప్ ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ గ్యాప్ ఒక ఫోటో పేస్ట్. సో ఇదే ప్రాసెస్ కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్రతి ఫోటోకి ఈజీ ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఇక్కడ 28 సెకండ్ 25 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే
లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.